채무 부존재 확인 소장은 내가 채무자가 아니라는 점을 확인받기 위해 법원에 제출하는 소송 서류로 작성 단계는 첫째 소장 첫머리에 원고와 피고의 성명 주소 연락처를 정확히 기재하고 둘째 사건명은 채무 부존재 확인으로 표기하며 셋째 청구 취지에는 원고는 피고에게 채무가 없음을 확인한다 라고 간단히 적고 넷째 청구원인에는 계약 체결과 해제 과정 대출 상환 사실, 가압류 집행 사실 등을 연월일까지 구체적으로 서술하며 다섯째 관련 증거를 첨부 목록에 정리해야 합니다. 필요 서류는 분양계약서 사본, 계약해 재확인서, 대출 완납 증명서, 부가세완금 내역, 금융거래 내역, 가압류 열정문 등이며 계약서는 시행사 분양사무실이나 내 보관용 서류에서 확보하고 계약 해제 확인서는 상대방과 합의하여 작성하거나 없을 경우 내용 증명 우편으로 대체할 수 있으며 대출 완납 증명서는 대출 취급은행에서 장구발급 또는 인터넷 뱅킹에서 출력 가능하고 부가세 환급 내역은 국세청 홈택스 사이트에서 로그인 후 조회 출력하며 금융 거래 내역은 거래은행 창구나 인터넷 뱅킹에서 발급받고 가압류 결정문은 해당 법원 민원실에서 사본 교부 청구하거나 전자소송 홈페이지에서 출력할 수 있습니다. 접수 절차는 먼저 소장을 작성하고 증빙 서류를 첨부한 후 관할 법원 민원실에 방문하여 제출하거나 전자소송 사이트에 로그인하여 소장을 업로드하고 인지대와 송달료를 납부하면 접수증이 발급되고 사건 번호가 부여되며 이 순간부터 소송이 정식으로 개시되어 피고에게 송달되고 이후 변론 기일이 잡히게 됩니다.